మీడియా సోదరులకి అందరికీ నా నమస్కారం. ఈరోజు ప్రపంచంలో 7 వింతలు ఉంటే ఈరోజు 8వ వింత ఇక్కడ ఈ తుమ్మలగుంట చెరువులో నాకు కనిపిస్తూ ఉందండి. ముఖ్యంగా మీ అందరూ మీడియా సోదరులందరూ కూడా మరి ఇక్కడ మా వాళ్ళు వచ్చిన వాళ్ళందరూ కూడా 8వ వింత ఇక్కడ తుమ్మలగుంట చెరువులో కనిపించింది. ఎందుకంటే మీకు కళ్ళకు కట్టినట్టు చూపించాలనే ఉద్దేశంతో ఇక్కడికి రావడం జరిగింది. మొత్తం కూడా చూశారు. అసలు చెరువు అనేది, చెరువు ఆనవాళ్ళు అనేది ఎక్కడ కూడా కనిపించలేని పరిస్థితి, ఎక్కడ కూడా ఒక చిన్న పరిస్థితి కూడా కనిపించడం లేదు. ఎక్కడ వాటర్ కానీ ఇది కూడా లేకుండా మొత్తం ఇతను ఈ లోకల్ ఎమ్మెల్యే చెవిరెడ్డి భాస్కర్ రెడ్డి మొత్తం కూడా ఈ చెరువుని మొత్తం 100 ఎకరాలని ఆక్రమించి 150 కోట్ల రూపాయలు ప్రజా ధనాన్ని దుర్వినియోగం చేసి దీంట్లో మొత్తం చెరువులో నేలపాలు చేసి మొత్తం కూడా ఎక్కడ కూడా అతనికి ఇబ్బంది లేకుండా మొదట్లో గేట్లు పెట్టి సామాన్యుడు అనేవాడు లోపలికి ఎంటర్ అయ్యే పరిస్థితి లేకుండా అక్కడ సెక్యూరిటీ గార్డును పెట్టి మీరు ప్రతిదీ కూడా విజువల్స్లో మీరు కూడా అంతా కూడా కవర్ చేయండి దయ ఉంచి. ఎందుకంటే మీరు కూడా ఎవరు కూడా లోపలికి రావాలనే పరిస్థితి వచ్చే పరిస్థితి కూడా లేని పరిస్థితి ఉంది. ఇన్ని రోజులు మీడియా వాళ్ళు కూడా ఎవరు లోపలికి రావాలన్నా భయపడే పరిస్థితి ఉంది. కాబట్టి మేము ఇక్కడికి తెగించి, ఎందుకంటే చుట్టుపక్కల ప్రజలందరూ కూడా మమ్మల్ని అడగడం జరిగింది. మాకు గ్రౌండ్ వాటర్ కూడా లేకుండా మొత్తం చెరువుల్ని కబ్జా చేసేసాడు ఇక్కడ లోకల్ ఎమ్మెల్యే చెవిరెడ్డి భాస్కర్ రెడ్డి వాళ్ళ కుటుంబం. వాళ్ళు ఆహ్లాదకరంగా వాళ్ళు ఎప్పుడు కావాలంటే అప్పుడు వచ్చి ఇక్కడ సేద తీరేదానికి మొత్తం సెక్యూరిటీ గార్డ్ని పెట్టి ఈ విధంగా బంధించేసి మొత్తం కూడా వాళ్ళ చేతిలోకి తీసుకునేశారని చెప్పి వాపోవడం జరిగింది. ఈ కారణంగానే నేను ఒక 10 రోజుల ముందుగా కూడా ఆమరణ నిరాహార దీక్ష, ఇది సంవత్సరం నుంచి నేను పోరాటం చేస్తున్నాను. 10 రోజుల ముందుగా కూడా మా దీంట్లో ఆమరణ నిరాహార దీక్ష ఈ చెరువు కోసం అని చెప్పి కూర్చోవడం జరిగింది. అదేవిధంగా మొత్తం యంత్రాంగం అంతా, ప్రభుత్వ యంత్రాంగం అంతా కదిలొచ్చి ఆర్డీఓ కాడి నుంచి ఎంఆర్ఓ, ఎండిఓ, డిఎస్పీ గారు, పోలీస్ వ్యవస్థ అందరూ కూడా కలిసి వచ్చి నన్ను రిక్వెస్ట్ చేయడం జరిగింది. మేము ఖచ్చితంగా దీని మీద యాక్షన్ తీసుకుంటాం. దగ్గరలో గ్రీన్ ట్రిబ్యునల్ ప్రకారం కూడా దాంట్లో ఉండేటువంటి తూచా తప్పకుండా మొత్తం పాటించి ఇక్కడ జరిగేటువంటి కట్టడాలను కావచ్చు, ఇక్కడ ఉండేటువంటి మొత్తం రోడ్లు కావచ్చు, మొత్తం టైల్స్ ఇట్లాంటివి సంబంధించినటువంటి కూడా మేము తొలగిస్తాము, చెరువుగా చేస్తామని నచ్చజెప్పి మాకు హామీ ఇవ్వడం జరిగింది. ఆ హామీ ఇచ్చిన వెంటనే హామీ ఇచ్చి మమ్మల్ని విరమింపజేశారు ఈ మన నిరాహార దీక్షని. కానీ ఇప్పుడు కూడా చూసారా, మొదట్లో కానీ ఇదంతా కూడా ఇప్పుడు కూడా ఇంత జరుగుతున్నా కూడా ఇంకా కూడా నిమ్మకి నీరెత్తినట్టు అధికారులు ఏమీ పట్టించుకొని పోలేదు. ఇంకా కూడా వర్క్ జరుగుతూనే ఉంది. ఇంకా కూడా అక్కడ మొత్తం కూడా పనులు జరుగుతున్నాయి. మీరు కూడా మళ్ళీ విజువల్స్ తీసుకోవచ్చు. ఇంత దారుణమా, ఇంత అన్యాయమా? ఎందుకంటే ప్రజలు ఎవరు అడగలేదని చెప్పి, నీకెంత మాత్రం భయపడుతున్నారని, నువ్వెంత మాత్రం కేసులు పెడతావని చెప్పి వాళ్ళని భయభ్రాంతులు చేసి ఈ చుట్టుపక్కలకి ఎవరిని రానికుండా బెదిరించి ఎన్ని రోజులు సాగుతుంది నీ ఆటలు? మేము ఖచ్చితంగా చెప్తున్నాం, దీని మీద పెద్ద ఉద్యమాన్ని లేవనెత్తి మొత్తం కూడా సుప్రీంకోర్టు వరకు కూడా దీన్ని తీసుకెళ్ళి మొత్తం ఈ తుమ్మలగుంట ప్రజలకే కాదు ఈ చుట్టుపక్కల గ్రామాలన్నిటికీ, తిరుపతి రూరల్ మండలం మొత్తం గ్రామాలకు కావచ్చు, తిరుపతి